8년째 살다나 콜라 없으면 못 살아요. 없으면 불안하고 내 곁에는 있어야 돼요. 좋아하는 게 아니라 어쩔 수 없이 먹고 있어요. 시작되시오. 뭐 한 7, 8년 계속 하고 있는 거리요 뭐. 딸꾹질 저거 하는 본인의 방법이에요. 사이다 먹는 게. 글쎄 뭐 목에 스트레스를 준다고 할까요? 임시방편으로 뭐 2병도 먹고 3병도 먹고 그래요. 길게는 2시간 이상도 멈추질 않더라고요. 막 참으려고 굉장히 노력해도 안 참아지더라고요. 이 병원에 쭉 다니다가 앉아서 이 병원도 가보고 거의 여기 동네에 안 가본 병원 별로 없어요. 뭐 저렇게 딸꾹질 하는데 안 해봤겠어요? 다 해봤죠. 안돼 이것도. 오줌을 먹으면은 괜찮다고 그래서 그냥 생각만 하고 말았어요. 못 먹었더라고요. 어이구. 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 거의 토하면은 좀 훨씬 나아지더라고요. 눈물까지. 이만큼은 들어갈게요. 이만큼은. 그렇게 하고 막 토하더라고. 다 집어 넣는 거예요, 목에다. 이제 애들도 걱정하고 그거 좀 하지 말라고 사정을 해도 본인이 원체 죽었으니까 막 그런 걸 다 목에다 다 집어 넣는 거죠. 배추를 팔았어요. 근데 그 사람들이 그 계약금을 받고 딴 데다 더 받고 팔았어요. 계약금은 돌려줘야 되는데 그 계약금을 안 돌려주더라고요. 마지막에 가서 이제 막 말을 하다 보니까 목이 쉬더니 그때부터 풀어져가며 딸꾹질이 나오기 시작한 거예요. 먹고 토하고 먹고 토하고 먹고 바로 가서 토하고 하는데 마르지 않아요. 자꾸 토하고. 예, 딸꾹질 나오면은 이렇게 욱욱 해갖고서니 헛구역질을 하려고 깎아서 놔둔 거예요. 제좀 방법을 써야지. 고량주 아니에요, 고량주? 56도
그럴 거리 아마 술도 못 먹으면서 할 수 없이 먹는 거죠. 딸꾹질의 그 깊이도 깊고 기간도 길고 소리도 크고. 머리 MRI나 횡격막 그 CT나 위내시경 아니면 갑상선 목 검사 등을 해봤는데요. 딸꾹질을 일으킬 만한 분명한 원인은 없었습니다. 심리적인 치료가 꼭 필요한데요. 왜냐하면 딸꾹질의 유발 시점이 다른 분과 싸우다가 하는 심리적인 사건에서 시작되었고 딸꾹질을 하면서 많은 사람들의 위로와 또는 지원을 받았는데요. 그러한 심리적인 원인들이 이 딸꾹질의 지속과 강화에 중대한 영향을 미쳤을 것으로 보여요. 그러고 보니까 지금 딸꾹질 안 하시네? 글쎄요, 참 이상하네요. 안 하니까. 기술적인 원인뿐만 아니라 심리적인 원인을 치료하는 그런 약물도 저희가 지속적으로 치료할 것입니다. 여보, 나 딸꾹질 앓고 있잖아. 진짜로 딱질 안 하는 거예요? 이대로 영원히 이렇게 살아야 되는 거 아닙니까?